전기차는 다르다. 작업도 달라야 한다. 작은 디테일 하나가 결과를 완전히 바꾼다. 같은 차라도 누가 하느냐가 다르다. 테슬라는 레드원, 테슬라는 레드원. 작업의 기준은 레드원 사운드. 테슬라는 레드원, 테슬라는 레드원. 결국 답은 레드원 사운드. 일자를 이해하는 손길, 그래서 결과가 달라진다. 파이널 테슬라는 레드원. 전기차 작업은 레드원 사운드. 테슬라는 레드원, 테슬라는 레드원. 전기차 작업은 레드원 사운드. 테슬라는 레드원, 테슬라는 레드원. 결국 답은 레드원 사운드. 전기차를 아는 손길, 디테일이 결과를 만든다. 한번 맡기면 알게 된다. 왜 사람들이 찾는지